क्या कहूँ तुमसे मैं कि क्या है इश्क। जान का रोग है, बला है इश्क। इश्क ही इश्क है, जहां देखो सारे आलम में भर रहा है इश्क। इश्क है तर्जो तौर इश्क के तई, कहीं बंदा कहीं खुदा है इश्क। कोरे से पन्ने जैसे ये दिल में कोई गजल पाई, पहली बारिश इस ज़मीं पे इश्क ने बरसाई। हर नजर में So it's been 5 years আমি এটা ৰিলেশ্যনশ্বিপত থকা। প্ৰিয়মৰ বিষয়ে এইটোৱে ক'ব বিচাৰোঁ যে শ্বি ইজ পাৰফেক্ট ফ্ৰম ইচ এণ্ড এভৰি চাইড। এটাই কথাই ক'ব বিচাৰোঁ মই যে মই তোমাক বহুত ভাল পাওঁ, বহুত কেয়াৰ কৰোঁ, বহুত ৰেচপেক্ট কৰোঁ। চ' এনেকেই যাতে আমাৰ এইটো আমি যিটো ষ্টাৰ্ট কৰিছোঁ আমাৰ সংসাৰটো এনেকেই যাতে বাঢ়ি যায়, এনেকেই যাতে হৈ যায় চব। तू ही मेरा मीत है जी, तू ही मेरी प्रीत है जी, जो लबों से हो सके ना जुदा। আই এম ভেৰি হেপী, উই আৰ ভেৰি হেপী উইথ ইচ আদাৰ। আমাক বহুত মানুহ নালাগে একচুৱেলি, লাইফটো ভালকৈ জীয়াবলৈ বহুত বেছি মানুহ নালাগে। আমাক কেইটামান মানুহ লাগে যোনে আমাক বুজি পায় বেছিকৈ। যেনেকৈ আমাৰ মা দেউতাই আমাক বুজি পায়, তেনেকৈ ইউ নিড এ লাইফ পাৰ্টনাৰ যাৰ লগত এই লাইফ টাইমটো মানে যোনখিনি লাইফ আমি লৈ আহিছোঁ সেইখিনি একেলগে কটাবলৈ বিচাৰোঁ। আৰু আমি বহুত ভয় খাই আছিলোঁ যে আমাৰ এইটো ৰিলেশ্যনশ্বিপ একচেপ্টেবল হ'ব নে নহয়। बहुत पुराना एक ख्वाब था जिसे देखकर लगा नहीं था कि पूरा होगा कभी, पर अब जब तुम्हें देखता हूँ अपने आंखों के सामने तो लगता है जैसे सपने सच में पूरे होते हैं। तेरी ये अखियां काली काली रतियां, दिल ये गया लो गया। मेरी सा है तुझको, सा है तुझको, रब दा है वास्ता। কিপ আছ ব্লেছিং, চবে ব্লেছ কৰিব আমাক, সেইটোৱে বিচাৰোঁ। এণ্ড ৰাহুল, আই জাষ্ট লাভ ইউ এ লট, লট। बस इतना ही जानूं, तुझ में रब दिखता है।